హాయ్ అండి, వెల్కమ్ టు మౌనస్ వరల్డ్. ఈరోజు వీడియో వెయిట్ లాస్ బ్రేక్ఫాస్ట్ అండి. ఫస్ట్ వన్ వచ్చేసి ఒకే పిండితో 4 రకాల ఐటమ్స్ మీకు చేసి చూపిస్తానండి. ఇవి ఈవినింగ్ స్నాక్స్గా తీసుకోవచ్చు, లేదంటే మార్నింగ్ బ్రేక్ఫాస్ట్గా కూడా తీసుకోవచ్చండి. ఇప్పుడు ఈ 4 రెసిపీస్ని ఎలా తయారు చేయాలో చూద్దామండి. ఫస్ట్ వన్ చూద్దాం. ఇప్పుడు ఒక మిక్సింగ్ బౌల్ తీసుకోవాలి. అందులో 1 గ్లాస్ మినపప్పు వేయాలండి. ఇది ఒక 2 సార్లు కడిగి వంచేసి వాటర్ పోసి పెట్టేసేయాలండి. తర్వాత సేమ్ గ్లాస్తో నేను పెసరపప్పు కూడా తీసుకున్నానండి. ఇవి కడిగి వంచేసి నానబెట్టాక మీకు చూపిస్తున్నానండి. ఈ 2 పప్పులు నేను మార్కెట్లో తీసుకునేవి కాదండి, ఊర్లలో పండిస్తారు కదా ఆ పప్పు అండి. తర్వాత ఇంకో మిక్సింగ్ బౌల్ తీసుకొని అందులో చిన్న గ్లాస్ అండి, టీ గ్లాస్తో 1 గ్లాస్ బొబ్బర్లు, తెల్ల బొబ్బర్లు, అలాగే శనగపప్పు 1 గ్లాసు, ఇవి పూర్తిగా నానబెట్టేసి పెట్టేసేయాలండి. ఇవి పూర్తిగా నానిపోయాక మీకు చూపిస్తున్నానండి. ఒక రోజు నైట్ నానబెట్టేసి ఎర్లీ మార్నింగ్ మనం మిక్సీ పట్టేసేయాలండి. లేదు అప్పటికప్పుడే కావాలంటే 5 to 6 అవర్స్ కంపల్సరీగా నానాలండి, లేదంటే పప్పు అలానే ఉండిపోతుంది. మిక్సీ పట్టేటప్పుడు కొంచెం కష్టమవుతుందండి. ఇప్పుడు వీటన్నింటిని మిక్సీ బౌల్లో వేసేసి మిక్సీ పట్టేసేయాలి. ఒక 1 టైం మిక్సీ పట్టేసిన తర్వాత ఇందులో కరివేపాకు కూడా గుప్పెడు యాడ్ చేయాలండి. తర్వాత పచ్చిమిర్చి కూడా 4 నుండి 5 యాడ్ చేయాలి. తర్వాత ఇందులో జీలకర్ర కూడా ఒక 1 టీ స్పూన్ యాడ్ చేయాలండి. తర్వాత చిన్న కప్పుతో ధనియాలు కూడా యాడ్ చేయాలి. ఇవి ఒక 1 టేబుల్ స్పూన్ అండి. తర్వాత 1 టీ స్పూన్ వాము కూడా యాడ్ చేయాలండి. వీటిని ఫైన్ పేస్ట్లా మిక్సీ పట్టేసేయాలండి. ఇందులో వాటర్ కూడా చూసుకుంటూ మిక్సీ పట్టేసేయాలి, మరి ఎక్కువ కూడా యాడ్ చేయొద్దండి. ఇలా రావాలండి పిండి మొత్తం. ఇలా వచ్చేసాక బౌల్లోకి తీసేసేయాలి. తర్వాత మిగిలిపోయిన పప్పు కూడా ఇలానే రుబ్బేసేయాలండి. అందులో మిరియాలు కూడా యాడ్ చేస్తున్నానండి నేను. మిరియాలు ఒక 10 to 15 యాడ్ చేయాలండి. మొత్తం పిండి రుబ్బాక ఇందులో 2 టీ స్పూన్స్ వరకు సాల్ట్ యాడ్ చేయాలండి. తర్వాత ఇందులో నువ్వులు కూడా 2 టేబుల్ స్పూన్ నువ్వులు యాడ్ చేయాలి. ఇవి ఫైన్గా ఒక స్పూన్తో మొత్తం కలిపేసేయాలి. తర్వాత ఇందులో 2 టీ స్పూన్స్ వరకు కారం యాడ్ చేయాలండి. ఇప్పుడు స్టవ్ పై ఒక ప్యాన్ పెట్టేసి అది హీట్ అయిన తర్వాత 2 టీ స్పూన్స్ వరకు ఆయిల్ యాడ్ చేయాలండి. మరి ఎక్కువ కూడా వేయకూడదండి, వెయిట్ లాస్ రెసిపీ కదా, అందుకోసం ఆయిల్ తక్కువగా వేసుకోవాలి. ఇప్పుడు పిండి కొంచెం కొంచెం తీసుకుంటూ ఇలా చిన్న చిన్నగా గారెలు ఎలా చేస్తామో అలా పిండి ఆ సైజులో తీసుకొని ఇలా ఎన్నైతే పడతాయో అన్ని వేసేసేయాలండి. ఇది మీడియం ఫ్లేమ్లో పెట్టేసి చేయాలండి. ఇలానే అన్నింటినీ వేసేసి ఒక 5 to 6 మినిట్స్ అలానే ఉంచేసేయాలండి. అన్నింటినీ వేసేసిన తర్వాత మూత పెట్టేసి 5 to 6 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టేసి ఉంచేసేయాలండి. ఇలా ఉంచేసి తీసి చూద్దామండి. లోపల పిండి కరెక్ట్గా బాయిల్ అయిందండి, చూసారు కదా. ఇవి ఇప్పుడు రెండో వైపు కూడా తిప్పేసేయాలండి. ఇవి కొంచెం స్లోగా తిప్పేసేయాలి, లేదంటే విరిగిపోయే ఛాన్సెస్ ఉంటాయి. ఇలా రెండో వైపుకు మార్చేసిన తర్వాత మళ్ళీ ఒక 2 నిమిషాలు మూత పెట్టేసి తీసేయాలండి. అలా మూత పెట్టేస్తే లోపల కరెక్ట్గా బాయిల్ అవుతుందండి పిండి మొత్తం. తర్వాత ఇవి ప్లేట్లోకి తీసేద్దామండి. ఇప్పుడు చాలా టేస్టీగా ఉంటాయండి. మీరు కూడా ఇంట్లో ట్రై చేసి ఎలా ఉందనేసి నాతో షేర్ చేసుకుని తప్పకుండా. ఇప్పుడు సెకండ్ వన్ కూడా చూద్దామండి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ తీసుకోవాలండి. ఇప్పుడు పిండి కూడా కొంచెం కొంచెం తీసుకుంటూ ఆయిల్లో వేసేసేయాలండి. ఇలానే అన్నింటినీ వేసేసేయాలండి. ఇలా వేసేసిన తర్వాత వీటిని రెండో వైపు కూడా మార్చుకుందామండి. ఇప్పుడు ఇలా కలర్ చేంజ్ అయిన తర్వాత రెండో వైపు కూడా మార్చేసేయాలండి. ఇప్పుడు మీడియం ఫ్లేమ్లో పెట్టేసి మార్చుకోవాలండి. హై ఫ్లేమ్లో పెట్టామనుకోండి లోపల పిండి అలానే ఉండిపోతుందండి. తర్వాత ఇప్పుడు వీటిని ప్లేట్లోకి తీసేద్దామండి. ఇలా కలర్ చేంజ్ అయ్యాక ప్లేట్లోకి తీసేసేయాలి. ఇప్పుడు థర్డ్ వన్ కూడా ఎలా చేయాలో చూద్దామండి. ఇప్పుడు ఇది సెకండ్ రెసిపీ అండి.
తర్వాత థర్డ్ రెసిపీ కూడా చూద్దామండి. సేమ్ పిండి అండి, అందులో ఆనియన్ కూడా 1 కప్పు యాడ్ చేసేసి ఇది మొత్తం మిక్స్ చేసేసిన తర్వాత ఇందులో ఉప్పు కారం కూడా యాడ్ చేయాలండి. టేస్ట్కి తగ్గట్టుగా వేసేసి మనం పకోడీ అయితే అవి ఎలా వేస్తామో అలా వేసేసి ఈవినింగ్ స్నాక్స్గా తీసుకోవచ్చండి. ఇప్పుడు 4th రెసిపీ కూడా చూద్దామండి. 4th రెసిపీ వచ్చేసి స్వీట్ రెసిపీ అండి. ఇవి ఈక్వల్ క్వాంటిటీతో తీసుకోవాలండి. పప్పులు మినపప్పు, శనగపప్పు, అలాగే పెసరపప్పు, బొబ్బర్లు వీటిని టీ గ్లాస్తో తీసుకొని ముందుగానే నానబెట్టానండి. వీటన్నింటిని మిక్సీ పట్టేసేయాలండి. ముందు పిండి ఎలా వచ్చిందో అలా రావాలి అండి. వాటర్ వేస్తూ మిక్స్ చేయాలండి. 2 లేదా 3 సార్లు ఇలా మిక్సీ పట్టేసేయాలి. అలా అయితేనే పిండి ఇలా వస్తుందండి. ఇలా వచ్చేసిన తర్వాత దీన్ని బౌల్లోకి తీసిద్దామండి. ఇప్పుడు బౌల్లోకి తీసేసిన తర్వాత టీ గ్లాస్తో చక్కెర కూడా యాడ్ చేయాలండి. నేను ఈ గ్లాస్తోనూ అన్ని ఈక్వల్ క్వాంటిటీతో తీసుకున్నానండి. ఈ పిండి మొత్తం ఒకసారి కలిపిన తర్వాత ఇందులో బాదం పిస్తా కూడా యాడ్ చేయాలండి. మీ దగ్గర మిగతా డ్రై ఫ్రూట్స్ ఉంటే కూడా యాడ్ చేయొచ్చండి. ఇవి చిన్న చిన్న బాల్స్లా వేసేసేయాలండి. ఇలా మొత్తం వేసేసిన తర్వాత ప్లేట్లోకి తీసేసేయాలండి. ఇది స్వీట్ రెసిపీ అండి, దేవుడికి ప్రసాదంగా కూడా పెట్టచ్చండి. చాలా టేస్టీగా ఉంటుందండి. మీరు కూడా ఇంట్లో ట్రై చేసి ఎలా ఉందనేసి నాతో షేర్ చేసుకోండి తప్పకుండా. ఐ హోప్ ఈ 4 రెసిపీస్ మీకు నచ్చాయి అనుకుంటున్నాను. ఒకవేళ నచ్చితే ఒక లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. మరిన్ని టేస్టీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. బాయ్.